बेके वाजिलोर वांदनी तोर बदे यव जिलोर के मेवा ऑलरेडी वेदन मान को मन तोरनी మా గవర్నమెంట్ भाई गांव संत किसी उदाहरण जडपीटीसी को प्रत्येक धन्यवाद बताइए कुमरम भीम ಹೋರಾಟಂ ಕಿತ್ತರೆ ನಾವು ಜಾತಿ ತ್ರಾಸಿಕೊಂಡು ಮುನ್ನೆ ಆಸಿ ಅದಿನೇಟಿ ಬಾಂಡೆ ಬೀತರೆ ನಾನೇ నేను స్వయం బాబురావు సాబు మాకును జాతితో నేను ముందే పోయాసి నేను కలం పీతే బదైతే తరికబతే ఆన్ పోసే మంతో కాబట్టి మనకు ఉంది నేను దాదనుకోను బచ్చో సపోర్ట్ మందరే ఇదాను కుమరం భీము ఓనా బావైతే మంతంగే ఆశయాలకు ఓడు నా జాతి నేను సుందరమాయ వాళ్ళు అతిరేటి గీతరు నేను వేరిగిరి బతి మాకును సుందరాంతగా సెల్లే నేను రోడ్డు పీసికును ధర్నా గీసరై మండల ఆఫీస్ నాగా ధర్నా గీసరై ఈయన మంతకు కుమరం భీమ ఇందు కోరుకున్నకి నా జాతి చొగోడు మందన నా ఊరు చొగోడు మందన నేను కేరళ పూర్తి వాళ్ళగిరే పరిస్థితి వాసేమంత కేరళ పూర హక్కు మాకు మందన అతిరేటినే వేస్తారు కుమరం భీము నా జాతితో భర్త యాభై ప్రతి పాలక వర్గాలకు భావైత్యవంతంగా ఇవి మాత్రం మాకును అన్ని విధాలుగా అంచి వేసామంట మాకును భూమిగిరే సెల్వ గీసామంట నేను ಪ್ರತ್ಯೇಕ ಧನ್ಯವಾದ ಜೊತೆಗೆ ಬಾಬುರಾವ್ ಸಾಧುರು 170 ಜೊತೆಗೆ ಈಕಿವೇರಿ ಬೋರ್ಡ್ ಅಧಿಕಾರಂಗೂ ವರ್ಕ್ ಮಗ್ಬತಿ ಪಾರ್ಲಿಮೆಂಟ್ ನಾಗ నేను ಆ ಸಮಸ್ಯೆ ನಡೆಸಿತ್ತು నా చట్టం బదైతే చట్టం పగలు మంది అమలు చేపట్టి జೊತೆಗೆ నేను నీవే అంటూ బదైతే పేసై అంక ప్రకారం నేను బొజ్జు సాగిర్ మంతరు కాబట్టి బట్టిగిరమని మా నాకు బండ సెల్వల్గిర పర్మిషన్ ఉండేవారు మరాఠీ ఇంకెట విషయానికి ఈమె అంతం చట్టాలకు ప్రతి రేట్కి వేరి ఓరోగిరి ఇంప్లిమెంటేషన్ తీసేసారు అధికారం కానే మా ఊరికి రానే నేను ఉండియే మాకు సాపంతో కాబట్టి ఓన్ అధ్యక్షతనే సలహా సూచనలు తీసరని మాకు నేను ముందు తాకు తీసారు మనకు నేర్తరే జాతితో ఉండి ఆసుకొని ఫస్ట్ ఉంది మనకు చాలా మాత్రం పర్ఫెక్ట్ కరియానా బచ్చూరిగిరే మాకు భారీ జరుగుతుంది ప్రతి చట్టం మాకు అవగాహన మనకి ప్రతి ఒక్క ఆఫీసర్లు పూర్తి అనాసి మాకు సాడ కలిసి బతికే వాంత కాబట్టి మనకు సాడతో జాస్త సాకి అన్న కలిసి అన్న ఇంజనీర్ వేస్తారని బతికిరే సమస్య మంద నేను సీట్ల విషయం నాగాయి బదాయి నేను మరో నేత నిలుకొని అనుకుంటా మాలాసి కామ్ కీసర్ మంతర్ మాలాసి మంతర్ కాబట్టి ప్రతి ఉంది బతికిరి మనే కూడా ఆదేశనే మునే దాకా నిజేకును బతికిరి మనే ఉద్యమం గిరే నేను తాక్షర్ మంత సార్ ప్రత్యేకించి మీకు వేవాల బదిలీకి మధ్య కొనుకోరు ఈ మధ్య జాస్తాసే మంత కాబట్టి ప్రత్యేకించి ఏజెన్సీ ప్రాంతంగా పూర్తిగానే కంకు బతికి అనేది జరిగిరే మిరాడ్గిరే రేపు సార్ ఇది మా ఆదేశం భారీ జరుగుతుంది సాధించలే మనకు జాస్త పెంచాల్సి మంతకు నేడు బుద్ధి గురువి బదై గీత 300 రూపాయ వాటకాగిరే అక్కడ వాడ్సే మంతకు నేడు సమాజం దానిందాల్ చాలా పెంచాల్సి మంతడు కాబట్టి ప్రత్యేకించి అటువంటి మిరాడ్ దృష్టి తీసుకొని జాతితో మునే బసరేనే అదే విధంగా బదైతే సమస్య మాత్రం లబడుకుంటే సమస్య అయితే ప్రత్యేకించి కూడా ముందే పోరాడసేమంతో భారీ జరిగితే మావ వేపింగిరే ఓసేమంతే మావ చట్టగిరే నేడు ఉన్నూరు జడ్పీటీసీ ముల్లూరు కాండూరు మందగిరే కోట్నాగిరే ಬಚ್ಚೂರಿ ಜನತೆಗೆ ಕೊಟ್ಟಾವಾರಿಸಿ ಬಾರಿತಿಗೆ ಹಾಕ್ತಚ್ಚే మంతే కోడిగిరే కూడా పక్కన ఆసే మంత అనేది కాబట్టి ప్రత్యేకించి అంత కొత్త మంత్రులు ఉన్నాయి తాక్షర్ మంత ఇవాళ మావూరు పర్సనల్ కరికేసి జాతి నేడు ఐదు కీసి ఈ నాయర ఉండి ముట్టితేనే పూర్వాలించుకోను జాతి
దుర్తి రాసి ప్రత్యేకించి పోరాటం గీశారు మంత కాబట్టి ప్రతి ఉంది అన్యాయం బోనా మండలతగా బాణాతకి మండల వారిగా మీరు బస్కే దాసుకొని ఊరుకొని పూసుకి అన్న అధికారులు కొనిగిరే పూసుకి మాకును బదైతే జరగల అన్యాయం అంతా తాను మాత్రము ఖచ్చితంగా మరంటే బాధ్యులు మరంటే మన సార్థ సలహా సూచనతే నాకు సీతావకాశం ముగించే మాత్రం సత్యంగా